문어 대박. 야 잡혔어. 대박. 어서 봐요. 어디 번호가 있어? 자, 고기를 구워서 먹어봅시다. 그럽시다. 아우 냄새. 어떤 냄새? 어떤 냄새? 냄새 안 나는데? 냄새 엄청 나는데? 서로 올라오고 있지. 이게 이렇게 생겼지만 식은가위입니다. 내 의자 뒤에 뭐 있어? 아닌가? 아무것도 없어? 의자 뒤, 그거. 꼴등이야. 야. 닭꼬치 진짜 맛있어. 오케이, 땡큐. 밀어줘서 고마워. 이거 이거 된다고? 받으려고. 지금으로 따지면 모르겠고 S전업이? 포천에 왔으니 포천
얼른 와. 점점 내가 쫙 뒤에 있는 줄 알아. 나봐봐, 나봐봐. 들어. 아니 고기가 하나도 없는데? 그냥 이렇게 계속 하다 보면은 그 물고기가 알아서 잡혀. 나 소리 있다. 나도 살래. 머리 젖었다. 그거 물 끓이는 거 잘 보세요. 한 1, 20, 그러니까 1, 20% 더. 맛있겠지? 꽂을게요. 네? 꽂을게요. 네. 채팅 어떻게 하냐? 용량 네가 다 시켰어? 교습을? 어떻게 오, 이거 잘 됐다. 은은한 물에서 계속 해야 되나 봐. 겉에가 타고 안에는 안 해. 침이 이렇게 있네? 으아, 난 거인이다. 으아! 그냥 용서도 안 됐지. 알겠어.
연기 꽃나무 민지